না আমি তারা। আমার কথা হুনার পরেও কেনে কুনু রেসপন্স নাই, আমি বুঝলাম না। হ্যাঁ। হুনো, আমি তা কুনু মাত বুঝি না। টেন্ডার ইটা আমার পাওয়াউ লাগবো, যেছাল লাখানো। আমি তা কিচ্ছু বুঝি না। ও বেটি, হয়। ওই যে, তোর ফোন আইছে। আচ্ছা, আচ্ছা, ঠিক আছে। আমারে জানাও, আপডেট জানাও। ওকে। হ্যালো, আসসালামু আলাইকুম। জি, জি, জি। জি, আমি তো থানাত তো কাগজ যেগুন পাঠানি, এগুন তো পাঠাইয়া লই দিছি। হ্যাঁ। জি, জি, জাগার যেটা কাগজপত্র আছে, এগুলা তো অলরেডি মাত কথা চলের, আমার উকিল যেইন আছইন, তাইন এটা দেখরা। আর থানাত যেটা কাগজ পাঠানির কথা, এটা আমি পাঠাই দিছি। জি, জি, আচ্ছা, ঠিক আছে। জি, আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে বদরুল? কিতা অবস্থা, কছাইন? অবস্থা ভালা, আফা। অবস্থা ভালা, ইটা তো আমি জানি। ইটা তুমি আমারে কইলেও জানমু, না কইলেও জানমু। কাম যেটা দিছি, ইটা কিতা ঠিক মতো করছো নি? জি আফা, কাম অউ ঠিক মতো অইছেউ। লাগিও কইরাম অবস্থা ভালা। গুড। অখন তুমারে আমি আরেকটা কাম দিমু। ইটা কিন্তু খুব মনোযোগ সহকারে করা লাগবো, কুনু এলামে করা যাইতো না, গুরুত্ব সহকারে ইটা করা লাগবো। জি আফা, কউক্কা। আমরার যে পসমলগাঁও একটা ফিশারি আছে না, বড় ফিশারি, একটা না কয়েকটা আছে, মানে বিশাল জাগা, ইটা তো চিনরায় না? জি। ইটা অইলো গি, মানে এগুর কুনু মালিক পাওয়া যার না তুকাইয়া। বর্তমানে ইটা অলাউ পড়ি রইছে, দখল মুক্ত আর কি। আমি চাইরাম অউ জাগাটা যুদি কুনু রকমে দখল করা যায়, তাইলে কিন্তু তুমার তান পকেটো লাখ লাখ টেকা আইয়া হামাইবো। অটাতে একটু বালা করি মানে খুঁজিয়া দেখতায় কিলাখান কিতা। ও কইলজার মেয়ে, ইতা কিতা কস? দখলদারি, ইতা তো বালা কুনু লক্ষণ নায় গো মাই। যেতা করস বালা করো। আম্মা, তুমি খালি বেশি মাতো আম্মা। আমি যেতা করাম বালাউ করাম। ইগুর তো কুনু মালিকানা, কুনু মালিকর কুনু হদিসও মিলের না। ইগু যুদি আনিয়া আমরা বালা একটা কামো লাগাই, তারা যারা বেকার মানুষ আছে, এরা যুদি কুনু মাঝে আটনি খাটনি করে, তে তো তারার পকেটো দুইটা টেকা আইয়া হামাইবো। ইগু আমি যেতা করাম নানি, আম্মা বুঝি হুনিয়া করাম। আর এক কাম করো, তুমি ইন থাকি যাও। তুমি যুদি না থাকো, তাইলে আমি মাতমু একটা না একটা, তুমি আমার ভুল ধরাত থাকবায়, অগু জিকাইবায়, হগু জিকাইবায়, আমি তো উত্তর দিতাম পারতাম না। তুমি অখন যাও। ঠিক আছে, তোর মনে যেতা কয় তুই অতা কর, আমি আর কুনতা মাততাম নায়। বদরুল, বও। জি না, হ্যাঁ, আমিও ঠিক আছে। অখন হুনো, আমি কিন্তু আমার আম্মার সামনে সব বিষয়ে মাততাম পারি না। অখন আমি বিস্তারিত তুমারে ভাঙ্গিয়া কই। ই যে জাগা পশ্চিম পাড়া, ইগুর যে মেইন মালিক, ইতা লন্ডন থাকইন। বউত বছর ধরি তারার দেশো কুনু আনাগোনা নাই, তারা দেশো আর না। তার মানে ইটা দখল করতে আমরার লাগি কিন্তু ভালা অইবো, সুবিধা অইবো। আমি খবর লইয়া দেখছি ইকানো প্রায় কয়েক কিয়ার জাগা আছে। এই জাগাটা যুদি আমরার আয়ত্তে আনিলাই, আর যেহেতু ইকানো আর মানে আমার গেছে মনো না, আমি যেখানো খাড়াই যিমু, ইনো আর কেউ আইয়া আগ বাড়বো, আর কেউ আইয়া দখল উখল, মানে ই চিন্তা ভাবনাও কেউর মাথাত আইবো, আমার গেছে মনো না। এরলাগি তুমার যারা লগর আছে, সান্ডা ফান্ডা, তুমি সবটিন্তরে লইয়া অউ জাগা অখান খুব শিগগিরই দখল করার ব্যবস্থা করো। আমি কিন্তু কইরাম, লাভ অইবো, লাখ লাখ টেকা কিন্তু এ পকেটো হামাইবো। আফা, ইনো লাখ লাখ টেকার বিষয় নায়। আপনে কইছইন, ই জাগা ইখান আমরা দখল করাউ লাগবো। আপনে কইলে আফা দরকার লাগলে ইনো লাশ ফালাইমু, নিজর জান দিলাইমু আফা। আপনে আফা আমরার অভিভাবক। বদরুল, ইগু এমন কুনু বড় কাম নায় যে তুমি ইটা করতে অইলে মার্ডার করা লাগবো, নিজর জান দেওয়া লাগবো। ইলা নায়, ইগু মামুলি একটা বিষয়। অতদিন ধরি আমার লগে চললায়, অখানও জানো না নি? হুনো, আমার কথা অইলো গি, তুমি তুমার যারা ফুয়াফাইন আছইন, ফুলাফাইন যেতার লগে আছইন আমরার, অতারে লইয়া তুমি যাইতায়, দখল করতায়, বাস শেষ, আর কিচ্ছু না। ঠিক আছে, আপনে কইছইন, আমি তারারে লইয়া যাইরাম, গিয়া ইখান দখল করা। ই দায়িত্ব অখন আমার আফা, আপনে কুনু চিন্তা করবা না। চিন্তা করা তো আমার কাম নায়, চিন্তা করার লাগি তো তুমি তাইন আছো। যাই হোক, আমি চাইরাম তুমি আজকে অথবা কালকে আমরার গ্রুপর যেতা ফুয়াইন আছইন, সবটিন্তরে লইয়া গিয়া তুমি অউ জাগা দখল করতায়। আর আরেকটা জিনিস, অউ যে ইউনুস চুরা আছে না নি? জি, জি। তার দলর যেতা ফুয়াইন, তারা হয়তো বা কুনু ঝামেলা করতে পারে। ইগু তুমি তাইন তুমার তারা সামলাই। ইগু আমি আছি আফা, আপনে টেনশন করবা না। আমি তাতে ইনো কুনু চিন্তা নাই আপনার। তুমার উপরে আমার ই ভরসা আছে করি তো আমার একটা মানে বিশ্বস্ত জায়গা তৈরি অইগেছে। জি। যাই হোক, অখন কথা অইলো গিয়া খরচপাতি তো লাগবো কিছু। কুনু চিন্তা করিও না, আফায় তুমার বিকাশো টেকা পাঠাইও। বুঝছো? ঠিক আছে, আমি যাই। ওকে, ওকে, তো ঠিক আছে। যাও, কাজটা যত তাড়াতাড়ি করতে পারবায় অত ভালা। ঠিক আছে। যত সকাল করবায় অত সকাল পকেট ভরবো। ঠিক আছে। ওকে, যাও। আপনে খালি দোয়া করবা। আচ্ছা, যাও, যাও। আসসালামু আলাইকুম। ও সাইন, আপডেট কিতা? আপডেট ভালা আছে, লিডার। আপনে যেলান কইছলা, আমরা অলান আগে। হুনো, আর একটা কাজ আছে, ইটা তুমরা মনোযোগ দিয়া করা। যদি করিয়া তুমরা সাকসেসফুল অও, তে প্রতি মাসে মাসে ভালা একটা অঙ্ক আমরা রাখতাম। কামটা কিতা লিডার? আমরা তো কামর লাগিও মুখাইয়া আছি। আপনে কাম দিতা, আমরা সবাই মিলে কাম করতাম। ই কাম অত কঠিন নায়, ইতা কাম আগে তুমরা আরো বউত করছো। তবে ই কামটা অইলো challenging, opposition party আছে। যত অপোজিশন থাকুক লিডার, আমরার কান্দাত কেউ বেল পাইতা না। আপনে তো জানইন, আপনার আমরার কাম সম্পর্কে ভালা আইডিয়া আছে। আমরার কান্দাত কেউরে আমরা সুযোগ দিতাম না। আপনে জাস্ট কামটা কউক্কা আমরারে। কাম অইলো দখল। আমরার যে পশ্চিম পাড়ার যে ফিশারিটা আছে, ইগু এখন দখল মুক্ত। অগু যদি তুমরা দখল করিলিতায় পারো, তে মাসে মাসে লাখ লাখ টেকা আইবো। লিডার, তে তো আমরা অখনো দখলো যাইতাম, বেশি লেট করলে অইতো নায়। অয়, তুমরা লেট করতায় পারতায় নায়। কারণ ইনো হুনছি আমি, কইলজারুনে কল্লা ঢুকাই দিতো পারে। কারণ তাইও ই ব্যাপারে খবর পাইলিছে। তাই যদি আগে ইটা ফাটাইয়া দখল করাইলায়, তে আমরার লাগি সমস্যা। অউ লাগি তোরে খবর কইছি, তুই যেলা পারস অগুন্তরে লইয়া অগু আগে দখল কর। এই বিষয়ে কোনো চিন্তা করবেন না, লিডার। আপনে আপনার আতখান আমরার মাথার উপরে রাখবা, আর থানা বা অন্য কোনো ঝামেলা যদি অয়, আপনে অউ বিষয়টা একটু দেখবা। বাদ বাকি দখল কিলা করা লাগে, ইটা আমরা পাইমু। তুমরা আগে দখল করো, আর ইতা ব্যাপারে তুমরা কোনো চিন্তা করিও না, ইতা আমি দেখমু। তুই দেরি করিস না, যা গি, সব ঠিক আমি লাগি যা। আপনে ওসি সাবর লগে একটু মাতিলিবেন, থানা। ইতা মাতমুনে আমি, ইতার লাগি চিন্তা করি না, তুমরা যাও। দোয়া দিলাম। হ্যাঁ, যাও, যাও। খুব কেয়ারফুল করিও কামটা, বুঝছো নি? এই, খাড়া। খাড়া। কিতা অইতো? তোরে তুকাইয়া মিলে নি। অউ যে সকালে উঠিয়া বারইয়া যাস, আর যখন পেটর টান পড়ে, তখন বাড়িত আস। চাইরটা খাইয়া আবার যাসগি। আস রাইত 2টা 3টা বাজাইয়া। ইস রে বা, ইতা মাতর অখন সময় নি? অখন পেটো লাগছে, আমি ভাত খাই যাই। না, হুন, আমার কথা আগে হুন। তোর বয়স কিতা কম অইছে নি? হ্যাঁ? আর আমার তনু তনাই কিতা? দিনে দিনে কিতা অয়? অধঃপতনর। কুনদিন যাইমুগি? আল্লায় নিবা, ডাক দিবা যাইমুগি। তে তুই কেন বুঝতে না? আমি আর কয়দিন আছি? তোর রুজি রোজগার করা লাগবো না? সংসারর হাল ধরা লাগবো না? আমি বুঝলাম না আব্বা, আমি তো রুজি কররাম না নি, কাম কররাম না নি আমি? তুই কিতা কাম করে রে? সারা দিন টোটো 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 করি ঘুরে। অয়, তুমি তো সারাদিন আমার লগে লগে থাকো, তুমি দেখো আমি টোটো করি ঘুরি না কিতা করি। তুমি আর কিতাও করো, তুমি রাজনীতি করো, সারা দিন বন্ধু বান্ধব লইয়া টোটো টোটো করি ঘুরো, আর কিতা করো? ইখান মনো করছো আমি জানি না? জানতায় না কেনে? আমি তো লুকাইয়া কিচ্ছু করি না। আমি কিতা করি ইখান তো আস্তা দেশর মানষেও জানে। অখন কিতা মাততায় রে বা, মাতিলাও তাড়াতাড়ি, আমার সময় নাই। ভাত খাইয়া আবার যাইতাম বারইয়া। সময় থাকবো কিলা রে ফুত? সময় নাই, বাপর লাগি তুমার সময় নাই, কিন্তু তুমার লিডারর লাগি তুমার সময় আছে। কিন্তু বাপরে যে একটু সময় দিতায়, বাপর কথাবার্তা হুনতায়, ইখানর লাগি তুমার এক তিলও সময় নাই। আব্বা রে বা, তুমি ইলা মাতিও না, তুমার ইলা মাত হুনলে আমার কষ্ট লাগে। ও ফুত, তুমার যদি কষ্ট লাগতো, তাইলে তুমি কাজ কাম করলায় নে, কাজ কাম করিয়া ই বয়সো তুমার বাপরে তুমি সহযোগিতা করলায় নে, কিন্তু তুমি তো ইখান করলায় না রে ফুত। আব্বা রে বা, তুমি অযথা টেনশন কররায়। তুমারে তো কইলাম, কয়টা দিন ধৈর্য ধরো, এরপরে দেখবায় দিন আমরার ফিরি গেছে। মানষে আইন্না টেকা তুমার অউ আতো দিবো, দিয়া কইবো, "অউ টেকাগুন বদরুল ভাইরে দিও।" ই বাড়ি ঘর ইতা কুন্তা ইলা থাকতো নায়, ইতা সব দেখবায় বিল্ডিং করি ফালাই দিমু। তুমি খালি আব্বা, আমার মাথাত খালি আতখান রাখিও, আর আমার লাগি দোয়া করিও। তুমি ইতা কুনু চিন্তা করিও না, দেখবায় ইতা সব তা আমি পরিবর্তন করি ফালাই দিমু। তা দিন ফিরি যাইবো বা আমরার, চিন্তা করিও না তুমি। ও ফুত, তুমি তো খালি মাতর মাঝেউ আছো রে বা, কামর কাম তো কুন্তাও করো না। ইয়া আল্লাহ, আমার ফুয়ারে সুবুদ্ধি দেও, আমার ফুয়ারে সুবুদ্ধি দেও। আইছত নি তুই? অয়, অইছে না, অইছে। অই গেছে। তুই কই চক্কর দেস মন মন? কই আর চক্কর দিতাম, কামে কাজ থাকে, বউত কাম থাকে না। ভাইয়ে তোরে কয়েকটা কথা কই হুন। ইলা দিন চলতো নায়, তুই যেলা চলরে, ইতা দিন ইলা যাইতো নায়। আমি কদিন থাকমু? এই, আমি যদিন বাঁচিয়া আছি, অদিন তোরে আমি খাওয়াইতাম পারমু। আইজ অউক, কাইল না অউক, আমি যদিন মরি যাই, তুই চলতে কিলা বে পাগল? তুই চলতে না নি? তুই যেলা চলতে, আমি তোরে লেখাপড়া করাইরাম, মানুষ করাইরাম, তুই রাইত পাইয়ারলে অউ যে নেতা খেতার পিছে ঘুরাইরে, তোর ভবিষ্যৎ আছে নি ক? অউ দেখো চাইন এবলা, কুন্তা অইলেও কান্দি দেও কেনে বেটিন্তর লাখান। আমি কিতা কুন্তা করি না নি? আমি খালি চক্করও দেই নি? কুন্তা করি না বলতে টুকটাক তো ইনকাম আছে, আমার পকেট খরচ আমি চলাই না নি? আরো যা যা লাগে ভবিষ্যতে এমনেও অইবো নে, ইতা লইয়া চিন্তা করিও না তুমি। এই, ভবিষ্যৎ আর কুন দিন? তোর চিন্তা করিয়া আমার ভবিষ্যৎরে আমি মাটি করিলছি। আমি বিয়া শাদি করছি না, দিও করছি না, তোরে মানুষ করার দায়। আর তুই কইরে ভবিষ্যৎ, এ আর ভবিষ্যৎ কুন দিন? বয়স তোর কম অইছে নি? ইস রে বা, তুমি অতটা চিন্তা করিও না। তুমার বিয়া আমি দিমু, আমার খরচে দিমু, ধুমধাম করি দিমু। ইতা বিষয়ে তুমি চিন্তা করিও না। একটা লাইন কররাম, লাইন আইরো। এই, লাইন করতে করতে আমারে তুই রাজপ্রাসাদো তুলিলিছত। আর আমার লাইনর দরকার নাই, আর আমার বিয়ারও দরকার নাই। তোর যেলা ভবিষ্যৎটা উজ্জ্বল অই যায়, অখান আমি চাই, আমার আর বিয়ার দরকার নাই। হুন রে ভাই, আর ইতা বাদে চক্কর বাদ দে, বাদ দিয়া যেলা প্রতিষ্ঠিত অস, অউ চিন্তাধারা কর। আর বাদে ফুয়াইন্তর লগ বাদ দে তুই, আমি বারবার এটা নিষেধ দিরাম। অউ যে রাজনীতিকভাবে তুই গিয়া জড়াইরে, কুনটা আমার জানো এক কাপ রাইত অইলে ঘুম লাগে না। আমার ভাই কই যায়, কই অয়, আমিও চিন্তার মাঝে থাকি। আমার ভাইর কিচ্ছু অইলে আমি আর বাঁচিয়া কিতা করতাম? তুই যাইস না, যাইস না রে বা ভাই। দুরো রে বা, তুমি কান্দিও না রে বা, তুমি কান্দিলে আমার ভালা লাগে নি, কও চাইন। আচ্ছা, আমি তো কররাম, আমি চেষ্টা কররাম, করমু নে, কিছু একটা তো অবশ্যই করমু। তবে অখন একটা লাইন ফাইল দিছি, ইটা যদি ঠিকঠাক মতো অই যায় না নি, ঘরো বইয়া টেকা আইবো, ইতা বিষয়ে তুমি চিন্তা করিও না। তুমারে আসলে রাজপ্রাসাদো আমি বওয়াইমু, তুমার বিয়াও আমি ধুমধাম করি দিমু, একমাত্র আমার খরচে। তুমার সব দুঃখ আমি ঘুচাইমু, তুমি একটু আমার ধৈর্য ধরো। আমার কথা হুন, ধৈর্য ধরতে ধরতে ধৈর্যর বাঁধ আমার ভাঙ্গি গেছে। আমি আর ধৈর্য ধরতাম পাররাম না। তুই নেতা খেতার লগ ছাড়, ইন থাকি তুই বারইয়া আইতে পারতে নায়, তোরে কুনটা ঘটাইলিবো। আমি তোর ভাই অইয়া কইরাম, ইতা সবতার লগ ছাড়, নিজে বড় অইতে কিলা অউ চিন্তাধারা কর। আর যা, গিয়া গোসল করিয়া আগি যা, ভাত খাই যা, আমি ভাত লইরাম। কিতা? না মানে, আপনারে আমি কইলাম যে আপনে ই কাজটা আমারে দিতা, কিন্তু কাজটা আপনে আমারে না দিয়া দেখি দিলাইলা তারে। আমি তো আপনারে কইছি যে আমি 40% আপনারে দিমু। হ্যাঁ, তারা 50% দিছে, ইখান আপনে আমারে কইলে পারতা। আমি আপনারে দিলাম না 50%। আপনে আমার লগে আগে মাতলা, আমার লগে আগে মাতিয়া আপনে আমারে না জিকাইয়া আপনে তো আমারে কইতে আছলা 10%-র লাগি আপনে তারে কামটা দিলাইলা, আমারে দিলা না। আপনার লগে আমার কম দিনর ব্যবসা নি? না, না, মাথা গরম করার মতো কথা অইলে তো মাথা গরম করমু। আমার কথা অইলো গিয়া আপনার আরো 10% দরকার আছিল, আপনে আমারে কইতা। আপনে 40%-এ রাজি অইলা, অইয়া কইলা যে কাজটা আমারে দিবা। এখন আপনে আরো 10% বেশি পাইয়া আপনে দিলাইলা তার গেছে ই কাজটা, ইগু কিলা অইবো? আপনার লগে কিতা আমার দুই দিনর ব্যবসা বাণিজ্য বা মানে ইয়ে নি, ব্যবসায়িক লেনদেন নি? না, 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 আমি মাতমু তো। আমি দেখরাম ইটা, ইটা আমি দরকার উপর মহলো নিয়া ইগু আমি পৌঁছাইমু। রাখউক্কা। আপনে আমার লগে তো দুই নম্বরি করি দিছইন। দুই নম্বর মানুষ আমি পছন্দ করি না। রাখউক্কা ফোন। চুপটা শুনানো। কিতা বেটি বল জানো? কিতা অইছে তো, চিল্লাচিল্লি করে কিতার লাগি? আম্মা কিচ্ছু নাই রে। অত সব চুর চুরটা আপনার লগে না নিয়া আমি ওই যে আমার কারবার যেতা ওতা করিয়া যাই না, বুঝছো? আমি বুঝি না। একজন বেটায় তোর সাহস অয় না, তুই যতখান সাহস করি যাই রে। মানে আম্মা, তুমি কিতা আমারে ছোট করি দেখলায় নি? বেটি বলতে কিতা বুঝাইতে চাইরায়? আমি কিতা বেটাইন্ত থাকি কম নি? বেটি কইয়া তুমি তো দেখা যায় আমার দুর্বলতারে তুমি টানিয়া ধররায়, কিন্তু আমি তো দুর্বল নায়, আমি কুনু অংশে বেটাইন্ত থাকি কম নায়, বুঝছো নি? আমার লগে যে যেটা করবো তার উল্টাটা আমি করমু, দরকার এক চামচ বেশি আমি করমু। উত্তেজিত অইস না গো মাই, আমি তোরে বেটি কইয়া ছোট করতাম চাইছি না, আমি কইতাম চাইছি তুই যেখান কররে মাথা ঠান্ডা করি বালা কাম করতে, বাদ কুনু কামো জড়াইতে না। ঝামেলাত কেনে জড়াইতাম? আমি একটা জিনিস বুঝলাম না। আমি যার লগে এখন মাতাত আছলাম, তার লগে আমার ব্যবসায়িক লেনদেন, তাও ইটা আইজকে থাকি না, 10-12 বছর থাকি। হে অতদিন আমার লগে ব্যবসা করিয়া গেল, আস্তা একটা বেইমান। এখন এ 10 পার্সেন্টর লাগি আমারে কাজটা না দিয়া দিলাইলো আরেকজনরে কাজ, তে এগু দুই নম্বরি করলো না আমার লগে? আর আমার লগে যেগিয়ে দুই নম্বরি করবো, তার ফল কিন্তু কিতা অইবো, এগু তো কল্পনাও করতে পারে না। এখন দেখবো আমার আসল রূপ। আমি তোরে একটু কইতাম চাইরাম গো মাই, তুই কুনু ঝামেলাত জড়াইতে না। তোর কিচ্ছু অইলে আমি কিতা করমু? তুই আমার একমাত্র ফুড়ি, বুঝরে তো, তুই ছাড়া আমি বাঁচতাম নায়। আম্মা, আমি একটা জিনিস বুঝরাম না, ইনো বাঁচা মরার মাত আইলো কিতার লাগি? কই মাত নিয়া তুমি কই নিয়া ফালাও, আমি একটা জিনিস বুঝি না। আমার লগে বেইমানি করছে, আমার লগে অতদিন ধরি ব্যবসায়িক লেনদেন আছিল, খাতির আছিল, এখন এই সামান্য একটু লাগি আমার লগে বেইমানি করলিছে, ইগুরে তো আমি এমনে ছাড়তাম না, ইখান আমি দেখিয়া দিমু না। আমার কথা অইলো তুই যেতাও করস, তুই বালা কামো থাকতে, বাদ কামো জড়িত অইতে না। বাদ কামর কিতা? আমার লগে যেগিয়ে যেটা করবো, তার উল্টাটা তার পাইতে অইবো, বুঝছো নি? আর অউ যে তুমি আমারে লইয়া অত চিন্তা করো, কেনে করো? আমার গেছে, মানে, আমি যেটা অতদিন করি করি না, আইজ পর্যন্ত কুনু সমস্যা অইছে না, অইছে না। আর অইতো কিলা সমস্যা? আমার কান্দার কাছে আইতে পারতো না। আমি ইটা টেকল দিতাম পারমু, ইটা টেকল দেওয়ার মানুষ আছে। তুমি আমার লইয়া কুনু চিন্তা করিও না। আচ্ছা গো মাই, হুন, যেতাও করস না নি, একবার তো খালি আমার বাদে চিন্তা করিস, আমার কথা চিন্তা করিস। ঠিক আছে, যাও। আর যেতাও করস, দয়া করি বালা কামো করস, বাদ কামো জড়িত অইস না। তোর মনে যদি মাত যায়, তাইলে তো মুখ দেখাইতাম পারতাম না। আমি যদি অউ বিষয়টা হ্যান্ডেল করতাম পারি না, তাইলে কেমনে কিতা অইবো? কিতা ব্যাপার? আপনারে নু কইলাম আপনে যাইতা গি? আপনে দেখি অনো বই রইছইন? ভাই গো, আইজ আপনার লাগিও আমার ফুয়া মার্ডার কেসর আসামি, আমার ফুয়ারে ছুটাইয়া আনার ব্যবস্থা করুন। কিতা মাতলা আপনে? আপনার সাহস তো কম না। আপনে কইরা আপনার ফুয়া মার্ডার কেসর আসামি আমার কারণে। কিতা মাতরা আপনে ইতা, হ্যাঁ? আমি কিতা আপনার ফুয়ারে কইয়া দিছি নি কিয়া মার্ডার করতো? মাই গো, আমার ফুয়া তো আপনার লগেউ থাকতো, আপনার লাগিও খাটতো, আর আপনার হুকুম ছাড়া হে এক ফড়াও দেয় না। আপনে কিতা বুঝাইতে চাইরা? আপনে কিতা অখান বুঝাইতে চাইরা নি যে আমি কইয়া দিছি গিয়া হে মার্ডার করতো? হুনউক্কা, আপনার ফুয়া অইলো গিয়া একটা উগ্র মন মানসিকতার মানুষ, বুঝছইন নি? এই ধরনর মন মানসিকতার মানুষ আমি আমার দলো রাখি না। আমার দলো অইলো গি সব বালা সৎ মানুষ। এই যে উগ্র মিজাজি মানুষ যেতা, ইতারে আমি রাখি না। আপনার ফুয়ারে আমি বউত আগে দল থাকি বাইর করি দিলাইছি। এখন ইতা বিষয় লইয়া আমার লগে কিচ্ছু মাতবা না, আমি ইতা জানি না। হে গিয়া কারে মার্ডার করলো, কারে কিতা করলো না করলো, ইটা তো আমার দেখার বিষয় না, কারণ হে তো আমার দলর মানুষ রইছে না। আমি ভাবছিলাম আপনে একটু আলাদা, কিন্তু না, দেখলাম আপনে তো হকলর লাখান। নিজর স্বার্থ কর্মী অকলরে দিয়া উদ্ধার করিয়া যখন স্বার্থ উদ্ধার অই যায়, তখন কর্মী অকলরে ইটা মারি ফালাই দেয়। আপনে আমার মাই বাপ, আপনে চেষ্টা করলেউ আমার ফুয়ারে জেল থাকি ছুটিয়ে আনতা পারবা। হুনউক্কা চাচাজি, মিজাজটা খারাপ করাইতা যাতে, বুঝছইন নি? এমনেও আপনার ফুয়ার কারণে আমি কেউর গেছে মুখ দেখাইতাম পারি না। আমার মান ইজ্জত শেষ, যে অউ ফুয়া আমার দলো আছে। এখন আপনে কইরা আপনার ফুয়ারে আমি ছুটাইতাম না নি? কিতার লাগি? হে তো আমার দলরও মানুষ না। আর ই ধরনর মানুষ আমার দলো পছন্দ পাইতো না। হুনউক্কা, আমি কুনু উকিলও নায়, জজ ব্যারিস্টারও নায় যে আপনার ফুয়ারে আমি বাইর করতাম আর বাইর করি মাফ করি দিলাইতাম। আপনে যাইতা উকিলর গেছে, কোর্টো যাইতা, থানাত যাইতা, হনো যাইতা, আমার কান্দাত কেনে? আচ্ছা ঠিক আছে, আইছইন যেহেতু, অত গরিব মানুষ আইছইন সাহায্য চাওয়ার লাগি, আমি আপনারে 5-10 হাজার টেকা দিমু নে, আপনে গিয়া দেখউক্কা কিচ্ছু করতা পারইন নি, আমার বাড়ি থাকি বার। এই বেটি, তোর 5-10 হাজার টেকা আমার লাগতো নায়, আমিও দেখিয়া দিমু। তুমারটান দেখলাম শায়েস্তা করা যায়, আর আমি কোর্টো গিয়া আমার ফুয়ারে ছুটাইয়া আনার লাগি সর্বোচ্চ চেষ্টা করমু, আর তুমারটানটা আমি দেখিয়া দিমু কইলাম। এই, কিতা? আপনারে তো দেখা যায় অত সময় সম্মান করছি, অখন আপনে তো দেখা যায় সম্মানর যোগ্য না, হ্যাঁ? আমি মাতরাম বালা বালা, আর অখন লম্বা লম্বা মাত মাতরানি, লম্বা লম্বা মাত না কইলাম। কিতা অইছে? চিল্লাচিল্লি করিস কিতার লাগি? আম্মা, কুনু মাত নাই, চুপ থাকো তুমি। এ চাচাজি, এই মুহূর্তে আমার বাড়ি থাকি বার অইয়া যাইন। আর নাইলে কিন্তু খুব অসুবিধা অইবো। যাইন বার অইয়া, ফুয়ারে ঠিক করতা পারছইন না, আবার অনো লম্বা লম্বা মাতরা আইয়া, হ্যাঁ? স্বার্থ উদ্ধার করার সময় আমার ফুয়ারে ব্যবহার করছো, অখন স্বার্থ শেষ, আমার ফুয়ারে ইটা মারি আমি কুনু স্বার্থ ব্যবহার করছি না, বুঝছইন নি? আপনার ফুয়া মাগনা ইখানো আছিল না, যতদিন আছিল টেকা পয়সা দিছি চলছে। ফুয়ারে জন্ম দিছইন আপনে, মানুষ করতা পারছইন না। ফুয়া এক দুষ করছে, খুন করছে, অখন আইছইন আমার গারো, নানি? আমি ইতা কিচ্ছু জানি না। বার অইয়া যাইন আমার বাড়ি থাকি। তোর কারণে আমার ফুয়া জেলো গেছে, আমার ফুয়ারে তুই বার করি দিতে অইবে। আশ্চর্য বিষয়। ও বেটি, কামটা কিতা ঠিক অইলো নি? আম্মা, আমি কিতা করছি? কিতা ঠিক অইতো না? তুমারে না আমি না করছি 100 দিন তুমি কুনু বিষয়ে মাততায় না, তে তুমি কেনে আইও হঠাৎ দৌড়? আমি তো নিজর চউখে দেখছি, অউ ফুয়াগুতা সব সময় তোর লগে লগে থাকতো, তোর হুকুমে কাম করতো, আর তোর অর্ডার পাইয়া তো হে গেলো। আম্মা, একবার মাতছো মাতছো, আর ই বিষয় লইয়া মাতবায় না। একজন মার্ডার কেসর আসামি কুনু সময় আমার দলো থাকতো পারে না। আর হুনো, ই মাত যেন তুমার মুখ থাকি আর বার অয় না। আশপাশে মানুষ আছে, ই গাঁওত আমার একটা মান ইজ্জত আছে। আমি চাই না ই মার্ডার কেসর আসামির লাগি আমার কুনু বিপদ অইতো। তো ই বিষয়ে চুপ থাকবায়। এর লাগি তুই সরাসরি অস্বীকার করতে নি? হুনো আম্মা, অকটা অইলো গি পলিটিক্স। এই পলিটিক্সো যে যত ব্রেইন খাটাইয়া ফুলাফাইন চালাইতে পারবো, এই টিকিয়া থাকবো। সবতার পরে আমার একটা ক্লিন ইমেজ আছে। আমি চাই না কুনু মার্ডার কেসর আসামি আমার দলো থাকতো আর আমার এই ইমেজ নষ্ট। আর আমি বউত কষ্ট করি আমার এই ইমেজ তৈরি করছি। অত সহজে আমি আমার এই ক্লিন ইমেজরে নষ্ট অইতে দিতাম না। আমার ভাইর বিচার আপনে অইয়া দেউক্কা। আপনার লগ থাকি আমার ভাই চলে সব সময়। আপনে যে পথ দেখাইছইন, অউ পথে আমার ভাই চলের, আমার ভাই মার্ডার অই গেছে। আপনে বিচার পাওয়াইয়া দেউক্কা, নাইলে আমি বিচার পাইতাম না। আপনে আমার বিচার পাওয়াইয়া দেউক্কা। আমার একমাত্র ভাই, আপনার দরবার দিয়া আমার ভাই, আমার ভাই শেষ অই গেছে। আপনার হুকুম পালন করাত গিয়া আমার ভাই মরছে, আপনে বিচার পাওয়াইয়া দেউক্কা। ইটার দায় তো আপনেও দায়ী। আপনার কাম করাত গিয়া আমার ভাই মরছে। এই বেটা, ফাফ ছাড়। আরে বেটা, আরে। এই, আমার কারণে তোর ভাই মরতো কেনে? তোর ভাই গিয়া এই ঝামেলাত হামায় কেনে? আমি কতবার তারারে কইছি, কইছি তুমরা কুনু ঝামেলাত গিয়া হামাইও না। নিজর ইচ্ছায় গিয়া ঝামেলাত হামাইছে, এর লাগি মরছে। আপনার কারণে আমার ভাই গেছে, নাইলে তার অত সাহস আছিল না, আপনার কারণে সাহস পাইছে। আপনে ইন্ধন দিছইন, এর কারণে আমার ভাই গেছে, গিয়া মার্ডার অইছে। এই মুখ বন্ধ কর, আর দেরিয়া মাতবে না, না করিলাম। মাততে মাততে লাইন ছাড়িয়া বেলাইনে মাতা আরম্ভ করিছস। বেশি মাতবে যদি নায় নি, তে তোরেও তোর ভাইর কান্দাত ফালাই দিমু। আমি কিতা কই, আমার কথা হুন। আমি কিছু টেকা দিরাম, অগুন দি তার কাফন উফন অতা করগি যা। আপনে কিতা বুঝবা? ভাই গেছে আমার, আমি বুঝরাম। আমার কি ধন গেছে? মা নাই, বাপ নাই, আমরা এতিম দুই ভাই। ও ভাই, যদি আপনারও রাজনীতির কারণে আমার ভাই কোথাও আজ মার্ডার অই গেল। ও আল্লাহ, ও আল্লাহ, আমার ভাই না। এই, আর কান্দিস না, যা বাড়িত যা, গিয়া তার দাফন কাফনর ব্যবস্থা কর, আমি টেকা পাঠাইরাম। এই হুন, তোর কাফনর টেকা দেওয়া লাগতো নায়। আমার ভাইরে আমার টেকা দি আমি কাফন দাফন করমু, কিন্তু তুই ইখান মনো রাখিস, তুই আমার ভাইর আসামি অইয়া লগ ছাড়বে, তোরে দেখিয়া দিমু। ক্ষমতার খেলায় নেতা হারায় না, হারায় বদরুল আর সামির মতো সাধারণ মানুষের জীবন, যারা মাঠে স্লোগান দেয়, সংঘর্ষে জড়ায়, জেল খাটে কিংবা প্রাণ হারায়। শেষ পর্যন্ত তাদের দায়িত্ব কেউ নেয় না। একদিকে বৃদ্ধ বাবার চোখের জল, অন্যদিকে ভাই হারানোর অসহ্য যন্ত্রণা। যাদের জন্য এই লড়াই, তারা ঠিকই নিজেদের অবস্থান বাঁচিয়ে রাখে। রাজনীতি হোক মানুষের কল্যাণের জন্য, আধিপত্য আর হিংসার জন্য নয়। নিজের বিবেককে নেতার কাছে বন্ধক না রেখে ভালো মন্দ বিচার করার সাহস গড়ে তুলুন।